บ่าเดี่ยวกี่แถมห้าก้อนก็ 100 บาทนะ 10 ก้อนก็เนาะ ก้อนละ 9 บาท 10 บาท มีแม่อุ๊ย แม่อุ๊ยจันทร์ก็อุ๊ยอั๋นนะ ปาป่าสักเนาะ อุ๊ยจันทร์ ปาป่าสัก ตันไปหน้าสร้างเมรุตวยกั๋นแถม 100 บาท นายศักดิ์สิทธิ์ นายศักดิ์สินเนี่ย นายศักดิ์สิน นางอำพร สุภากาวี ตานไว้ภายหน้าสร้างเมรุตวยกั๋นแถม 100 บาทเนาะ แล้วก็มีแม่อุ๊ยจันทร์ ปาป่าสัก อุ๊ยจันทร์เนาะ แล้วก็นายศักดิ์สิน นางอำพร สุภากาวี เปิ้นทำบุญตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยมูล นายเสาแก้ว ปาป่าสัก แถม 50 บาทเนาะ ในหมายมีป้อบุญยัง หยุมปัญญา โอ้ ปี้น้องหนองยวงก็มาเนาะ หนองยวงฝั่งไหล่ปิงนะ เวียงหนองล่องนี่ ร่วมทำบุญมุงหลังคา มุงหลังคาเมรุแถม 100 บาทเนาะ สาธุ สาธุ อนุโมทนาเนาะ ป้อบุญยังเนาะ แม่ศรีวิไล ชัยโพธิ ปี้น้องหนองยวงมาแถมแล้ว ปี้น้องหนองยวงแถม 100 บาทเนาะ ขอบคุณเนาะ ปี้น้องหนองยวง ในเมตตาธรรมพระครูเมธานันทกิจ ด็อกเตอร์ แล้วก็ปี้น้องหนองยวงนะ ก็มากั๋นหลวงกั๋นหลายนะ หลายปิ๊งปู้นนี่ ปี้น้องยอง ป่าหกฝ่านี่เป๋นลาวนะ มีแม่ศรีสวรรค์ น้อยสะปุ๋ง อันนี้ก็ปี้น้องหนองยวง มุงหลังคากระเบื้อง มุงหลังคาเมรุแถม 100 บาท แล้วก็ยังมีหนองยวงแถม คุณแม่อภิวรรณนะฮะ อินแก้ว ปี้น้องหนองยวง โฮมทำบุญเวียงหนองล่อง แถมหนึ่งซองเนาะ สาธุ สาธุ อนุโมทนา อ้าว ใผจะหื้อจะฮอมแหมมานะ จะตานไปหน้า ตานไปหายังญาติกาวงศา อ๋อ เหล่ามณฑาเนาะ เปิ้นเอาของกิ๋นมาได้เป๋นหยังหมู่นะ ตุ๊ปี้ วันใหม่ว่ามันมีอันหยังนะ ตุ๊ลุงนะ ตี้ตุ๊ลุงมากับหยังหมู่นี่ นั่นกะเปิ้นเป๋นเจ้าภาพก๋านเทศน์ตวยคืนนี้นะ เหล่ามณฑาทิพย์ เอาอี่แม่เข้ามา โอ้ เหลือแถมเจ็ดปู้เหรอ ข้าวสารเหลือแถมเจ็ดปู้ มีแล้วกะ โวยใผโวยมันเนาะแม่ เอา ใผจะฮ่วมทำบุญทำกุศล ขอแจ้งเลขกำๆ นะโยมเนาะ เพราะกำนันเขาคณะกรรมการเปิ้นเต็กไปเต็กมา วันวานี้ยังนับได้นะ แต่คืนแล้วนี่นะ แล้ววันนี้ก็ยังนับได้ วันพูกแถม วันนี้มอนมันนะ ตั้งแต่วันแรกมาเถิงตะวานี่ แต่คืนแล้วนี่ยังนับได้ ตั๋วเลขทั้งหมด 278,281 บาท นี่ 278,281 บาท ในขณะตี้เมรุนั้นจ้างเปิ้น 800,000 ป๋ายอะ วิดไปเสียหลายนะ วิดไปจะนักนะ ขอความเนาะ ขอเมตตาศรัทธาญาติโยมจ้วยกั๋นกำ อันนี้ปี้น้องหนองยวงมาแถมแล้ว หมายมีคุณแม่มุกดาวัน คุณแม่มุกดาวัน ปันผสม พร้อมด้วยครอบครัวเนาะ ตานไหว้ภายภาคหน้าเจ้ากรรมนายเวรเนาะ แถม 50 บาท ปี้น้องหนองยวง หนองยวงนี่ก็ โอ้โห วัดเปิ้นกว้าง เปิ้นมีงานประเพณีทุกปี๋ ตั้งแต่ปี๋ส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่นะ จะตักบาตรกำเดียว ศรัทธายังบ่มีข้าวมาปู๋จาเนาะ วันนี้อากาศเย็นสบาย บ่มีเมฆมีฟ้า ตะวันเริ่มออกแล้วศรัทธา วันนี้ปี้น้องห้วยทังปากตางเจริญ แต่ไปเมืองไหนเนาะ จ้วยกั๋นดาครัวนะ จ้วยกั๋นม่วนกั๋นนี่ วันค่ำก็เดี๋ยวใผจะตานธรรมเนาะ ใผจะตานธรรมมาลัยโผดมหาวิบาก ธรรมนิพพานสูตร แต่ธรรมก้อมไปหาญาติกาวงศา แล้วก็มาปู๋จาธรรมได้ อันนี้ก็ปักยอด อันนี้เป๋นยอดนั้น จากก๋านตานไส้ จากก๋านตานไส้ตานแตนเนาะ วันนี้ศรัทธาญาติโยมสาธุชนจะได้ฟังพระธรรมเทศนาคืนนี้คืนสุดท้าย คืนอำลาอาลัย โดยเมตตาบารมีธรรมหลวงพ่อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองยวง เจ้าอาวาสวัดป่าหกฝาเน่อ จะเป๋นองค์แสดงพระธรรมเทศนา เปิ้นเป๋นนั้น หลานครูบาโตยเน่อ เป๋นหลานครูบา หลานนั้น หลานป้อครูจ้างซอ ป้อแก้วตาไหลนะ ป้อแก้วตาไหลนี่เปิ้นอยู่ต้ากัว อยู่อำเภอบ้านโฮ่งปู้นนะ ศรีเตี้ยปู้น เปิ้นเป๋นจ้างซอเก่าเน่อ สำหรับป้อครูแก้วตาไหล ซอน้ำท่วมดอยเต่า แอ่วสาวจอมตอง โถ่หลาย ปอยเข้าสัง เปิ้นซอ เปิ้นมีลีลา เวลาอยู่บนผามซอ เปิ้นซอต๋าเปิ้นจะไหลล็อกแล็กล็อกแล็ก เลยได้สมญานามว่าป้อแก้วตาไหล วันนี้นะ หลานเปิ้นโตยขิ้นนะ หลานขิ้นเปิ้นเน่อ ต้านพระครูสุนทรปัญญารัตน์ เปิ้นจะมาซอโตยนะ ซอป่าเฮ้ว บ่ใจ้บ้านใผ เอ้ยโด เปิ้นว่านะ มาแถมแล้ว อันนี้ก็ศรัทธาญาติโยม หมายมีป้อกำนันสันติสุขเน่อ อันนี้หมายมีโรงสีข้าว พันทิพย์ ทิพาวรรณการเกษตร ก็อันนี้ป้อกำนันสันติสุข น้องส้ม ชัยวงศ์ พร้อมด้วยครอบครัว โอ้ นี่หนองผ้าขาว ป้อกำนันมาปฏิบัติธรรม มานอนเข้ากรรมโตยนะ ปะปะปอมาฮับเป๋นเจ้าภาพสั่ง มาร่วมทำบุญแถม 1,000 บาท ร่วมสร้างเมรุด้วยกั๋นเน่อ ขอบคุณป้อกำนันโตย ไปกู้ตี้กู้ตางปะกั๋นจัดหลายตี้ ตั้งแต่หนองบัวมาแล้ว ป้อกำนันสันติสุข เดี๋ยวจะตวยไปเข้ากรรมตี้สุดท้ายตี้วิมลมังคลารามปู้นนะ ตี้ปู้นหนองสมณะ ตี้วัดใหม่ปู้นนะ เปิ้นจะเข้า 17 ถึง 22 มกรา วันนี้วันตี้ 11 นะ สำหรับในวันนี้เจ้าภาพ ปี้น้องบ้านเสาหินหมู่ 1 ปี้น้องบ้านเหล่าป๋วยหมู่ตี้ 2 ปี้น้องปากตางเจริญหมู่ตี้ 4 ปี้น้องดอยน้อยหมู่ตี้ 11 ปี้น้องบ้านโทกเสือหมู่ตี้ 18 ปี้น้องบ้านดอนชื่นหมู่ตี้ 24 ปี้น้องวัดหนองหอก บ้านป่าลาน สำนักตี้พักสงฆ์มณฑาทิพย์ แล้วก็สำนักสงฆ์โทกมะมือนะ โทกมือโตย ผู้ใหญ่บ้าน สมาชิก อบต. กลุ่มสตรีแม่บ้านนะ โอ้โห เจริญพรเฮียตี๋เด้อเน่อ มาแล้ว กำพล ปากตางเจริญ เฮียตี๋ แม่คำปัน จุมาลี ปากตางเจริญเน่อ ร่วมทำบุญมาแถมนึ่งซองสร้างเมรุด้วยกั๋น ต้องขอขอบคุณเฮียตี๋โตย นายสุชาติ แก้วขันเพราะ อันนี้นางสาวพิรมยา เจริญกุลเน่อ มุงหลังคาเมรุแถม 100 บาทเน่อ สาธุ สาธุ อนุโมทนา แล้วก็มีนางรจนา แสนปุก อุทิศบุญกุศลไปหาน้องกุ๊กกิ๊ก แสนปุก แถมนึ่งซองเนาะ 100 บาทนะ สาธุ สาธุ อนุโมทนา วันนี้ด้วยความเป๋นห่วงเน่อ คณะศรัทธา คณะกรรมการป้อหนานเขาเนี่ย ป้อกำนันเขา เปิ้นนั้นขอศรัทธาจะไปฟั่งปิ๊กเน่อ ก็เดี๋ยวกิ๋นข้าวด้วยกั๋นนะ อาหารมันเหลือเสียดาย มันจะอย่างแม่บ้านเขาทำเหลือนะ ทำมันนักอ่ะ วันนี้ขอปี้น้องศรัทธาไปฟั่งปิ๊กด้วย เดี๋ยวกิ๋นข้าวงายด้วยกั๋นเนาะ เนาะ กิ๋นข้าวงายด้วยกั๋น วันนี้ซึ่งเป๋นวันรองสุดท้าย เฮาจะมีก๋านห้างครัวดาครัวกั๋น ห้างครัวดาครัวกั๋นเนาะ ศรัทธาญาติโยมตังหลาย จะไปฟั่งไปตางใดกั๋นเตื้อ ปี้น้องหนองยวงโตย บ้านไก๋อ่ะ ปี้น้องหนองยวง กิ๋นข้าวด้วยกั๋น ปี้น้องวังกู่ วังสวนกล้วย ปี้น้องตางต้าไม้ ตางปากล้อง หลายตี้หลายตาง กิ๋นข้าวน้ำข้าวงายด้วยกั๋นนะ ปี้น้องหนองผ้าขาวก็มาจัดหลาย โดยก๋านนำของป้อครูชัย มีนายทองดี นางแอนะ น้องอาม คำต๋า บ้านห้วยทาง ร่วมทำบุญสร้างเมรุด้วยกั๋นแถม 100 บาทเน่อ ก็ต้องขออนุโมทนาในส่วนบุญส่วนกุศลตี้บรรดาป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมตังหลาย อัญเจิญยังเตปะไทยมเหสักขา เตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายมราช เวสสุวรรณ ครุฑนาคน้ำ ปรมัยไอศวร ตลอดเถิงนางนาฏไทยธรณี สลีกุตตะอามาตย์ ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจื้อจ๋ำน้ำหยาดหมายตาน เจิญมาปัตตาโมทนามัย ฮับเอาส่วนบุญกุศลนะ ตี้ป้อตี้แม่ ตี้ปี้ตี้น้อง ตี้ญาติโยมได้ร่วมทำบุญทำกุศลในวันนี้เนาะ แล้วก็นำเอาข่าวสารบุญข่าวสารกุศลอันนี้ ขึ้นไปสู่สรวงสวรรค์ ไปกราบเท้ามัตตวาน ต๋นเป๋นใหญ่อยู่ในสรวงสวรรค์แห่งห้อง ขอหื้อพญาอินตาต้านไท้จงได้มาจดเอาลายหมายเอาจื้อ อี่แม่มันใส่หันก้าแก่นต๋าเนี่ยไปฮู้จักเห็นเมื่อใด ตึ๊ดตึงบนตึงหน้าเนี่ยหันต๋าน้อยเดียวอะ แผล็บต๋ายิบๆ อะ ไปฮู้จัก ก็อี่แม่นะ ตุ้มฮู้จัก ไปฮู้จัก เห็นบ่ได้หันก้าแก่นต๋า อนุโมทนากับเฮียตี๋เต๊อะเนาะ อธิษฐานจิตโดยปู๋จาตุงแถมนึ่งตั๋ว 100 บาทเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้คณะกรรมการจ้วยกั๋นแป๋งเนาะ จัดดาเนี่ย ตี้พัก ตี้ศาลานี่นะ จะได้เลี้ยงเพลเนี่ยเหมาะเนาะ ตะกี้เจ้าตุ๊ลุงกิ๋นแก๋งก๋วยเตี๋ยว แก๋งหยัง เนี่ย ก๋วยจั๊บ ก๋วยจั๊บ พอกิ๋นอันเย็นแล้วเสี้ยงถ้วยเนี่ย ปิ้นนีซะเอาอันใหม่มา อันนี้อุ่นนะตุ๊ อุ่นใส่แต่มันน่ะ ระฆังยกสุดท้ายดังขึ้น แม่อุ๊ยสอนเนาะ แม่อุ๊ยสวน คำเปี้ย ปี้น้องห้วยตัง แม่ปู๋จาดินสร้างเมรุแถมติ๊งกี้นะ แถม 100 บาทเนาะ ระฆังดังเนาะ อันนั้นสัญญาณขึ้นแล้ว ญาติโยมตังหลาย เป๋นเวลาตี้พระอาจ๋ารย์นะ ตังปี้หนานโย ปี้หนานโยนี่มัคนายกเสียงดีนะ แต่ก่อนนี่เปิ้นกิ๋นมาทีกั๋นเนาะ สมัยเป๋นตุ๊เจ้านะ สึกหำตำผ้ามาเลยได้เป๋นจ๋ารย์ เสียงเปิ้นดีปี้หนานโย กำเดียวก็จะได้โยงเข้าบาตรกั๋นเนาะ ศรัทธา บาตรแรกบาตรสตางค์เนาะ กั๋วลืม บาตรแรกบาตรสตางค์ ใผมีสตางค์ย่อยมาแลกได้ หรือว่าจะใส่ตึงร้อยเนาะก็ได้ แต่ว่าได้ 2,000 ป๋ายนะ บาตรนำหน้า วันแรกได้ 6,000 ป๋าย เข้าไปเนาะโยมเนาะ เข้าไป เอาขันเข้าไป เกียมขันโตกอุปโลกน์ด้วยเนาะ ขันข้าวอุปโลกน์ เบิดจะหื้อต้านพระอาจ๋ารย์วัชระนะ ตุ๊ปี้ต้อม เปิ้นจะได้อุปโลกน์ อุปโลกน์ข้าวนะ กิ๋นบ่มีบาปนะ คือตั้งแต่พระเถรานุเถระ พระมหาเถระ อนุเถระ มัชฌิมเถระ แล้วก็ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ตลอดเถิงญาติโยม อุบาสกอุบาสิกา สัตว์สิ่งหิ่งห้อย กิ๋นบ่มีบาปเนาะโยมเนาะ ได้บุญแถมซ้ำนะ เปิ้นอุปโลกน์ เปิ้นอนุญาตป๋งปั๋น กิ๋นไม่มีบาปนะ เอาแหมกำนี่มีนางแดง วงศาฟั่นเนาะ ตานไปหน้า 100 บาท สร้างเมรุด้วยกั๋น และอุทิศบุญกุศลไปหาป้อทาแม่ปุ๊ด ปัญญาแถม 100 บาท ตานไปหานายทวน ตาวงศาแถม 50 บาท ตานไปหานายประพันธ์ วงศาฟั่นแถม 50 บาทเนาะ สาธุ สาธุ อนุโมทนา เอายกขันดอกเข้าไป อบต. ตุ่นเขา ยกเข้าไป ขันโตกเข้าแถมนึ่งขัน แล้วอันตี้ยายเก้าอี้ อันนี้ยายเก้าอี้เอาไว้ยาง เอาไว้ยอง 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 ยองน้ำโป่ ยาวไปทางพุ้นเลยเนาะ โอ้ วันนี้ปี้หลายน้องนัก แต่มันเป๋นดีกับปี้น้องหนองยวง หนองผ้าขาวนี่ เปิ้นมากั๋นหลาย ป้อครูชัยเขา ปี้น้องหนองยวงแถม หลายตี้หลายตาง นิมนต์นะครับเนาะ ครูบาอาจ๋ารย์ครับ เข้าสู่มณฑลพิธี ตี้ในศาลานะครับเนาะ เพราะว่าต๋อนนี้ก็เดี๋ยวจะได้เวลา เอาบาตรมาด้วยนะครับเนาะ นำบาตรมาด้วย ต้านพระครูอภิวัฒนวิกรมนะ อยู่ตางใน ต้านพระครูมานัสสุทธิกร ใผจะปู๋จาข้าว ณ เวลานี้นะ ถ้าใผมีแต๊ๆ นะ เอาไปได้ปะ ปู๋จาก็ได้ ยังบ่ใจ๋ดีเนี่ย เดี๋ยวจะหมดเวลา เจิญเจ้า เจิญเจ้า ต้านมหาสมชาติก็ฮับสายติ๊กๆ อ่ะ โยมก็แห่โทรเข้ามา อ่ะ นิมนต์ครับ ขอโอกาส ขออนุญาตต้านอาจ๋ารย์สมุชัยวัฒน์ ขอถวายความเคารพครูบาอาจ๋ารย์ พระเถรานุเถระ มามีต้านพระครูสุเมธธรรมเสวี ประธานสงฆ์ในสถานตี้นี้ พร้อมกับครูบาอาจ๋ารย์ทุกต๋นทุกท่าน ขอกราบอาราธนานิมนต์ครับ ขอเจริญปอนมายังคณะศรัทธาญาติโยม นำโดยป้อกำนันบุญทรัพย์ปัญญา กำนันตำบลดอยหล่อ ขอเจริญพรญาติโยมตี้ได้มาร่วมทำบุญใส่บาตรกั๋นในเจ๊าวันนี้ เป๋นเจ๊ารองสุดท้าย วันพูกนี้ก็เป๋นวันตี้ทำบุญใส่บาตรออกกรรม ซึ่งได้เข้ากรรมมาตั้งแต่วันตี้ 8 มกรา แล้วก็จะได้ออกกรรมวันตี้ 12 มกรา แล้วก็จะได้ตานไส้ตานแตนเด้อ คณะศรัทธาตี้ได้มาร่วมทำบุญกั๋น จะตานหื้อเจ้ากรรมนายเวร ตานหื้อเตวบุตรเตวดา พระภูมิเจ้าตี้ เจ้าตี้เจ้าดิน ตี้ปกปักฮักษาในสถานตี้แห่งนี้ เฮาได้ตานหื้อป้อเกิดแม่เกิดเจ้ากรรมนายเวรกั๋นไป คณะศรัทธาบ้านห้วยทังเฮาก็ได้ร่วมตานกั๋นเนาะ เดี๋ยวรอครูบาอาจ๋ารย์สักกำเนาะ ครูบาอาจ๋ารย์เปิ้นก็ก่ำลังเดินต้าเดินตางออกจากซุ้มเตรียมอัฐบริขาร เป๋นบาตรเป๋นหยัง จะได้ฮับอาหารบิณฑบาตของคณะศรัทธาญาติโยมตี้ได้มาร่วมทำบุญกั๋นในเจ๊าวันนี้ หลังจากตี้พระสงฆ์องค์สังฆเจ้าสามเณรบิณฑบาตเสร็จเรียบร้อย ก็จะได้เรียนเจิญ จะได้ประกาศบอกไว้ก่อนเด้อ จุดธูปเทียนบูชาพระรัตนตรัยในเจ๊าวันนี้ พ่อครูชัย ทองขัน บ้านหนองผ้าขาว ประเคนขันศีลนั้น ป้อกำพล จุมารี บ้านปากทางเจริญ สำหรับในเจ๊าวันนี้ ได้รับความเมตตาจากท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากทางเจริญ จะได้เป๋นตนกล่าวสมโภชนียกถาในเจ๊าวันนี้ หลังจากตี้ได้บิณฑบาตแล้วเนาะ คณะศรัทธาคงจะพร้อมแล้ว พระสงฆ์องค์สามเณรคงจะพร้อมแล้ว ก็จะได้มอบหื้อป้ออาจ๋ารย์ได้โยงเข้าบาตรกั๋นก่อนเนาะ คณะศรัทธาเฮาได้เตรียมกั๋นเน้อ ข้าวสารอาหารแห้งตี้เฮาได้มานำมานั้น บูชานั้น ได้โยงพร้อมๆ กั๋น พร้อมแล้ว ขอเจิญคณะศรัทธาเฮากล่าวกำโยงเข้าพระเจ้าโดยพร้อมกั๋นนะครับเด้อ สาธุ โอกาสะ โอตานา ปิณฑาตานัง ตีละตานานัง สักกัจจัง เตมา ปูเจมา ทุติ อิมัง โอตานา ปิณฑาตานัง ตีละตานานัง สักกัจจัง เตมา ปูเจมา ตาติ อิมัง โอตานา ปิณฑาตานัง ตีละตานานัง สักกัจจัง มา ปูเจมา ทีฆะรัตตัง หิตายะ สุขายะ ยาวา นิพพานายะ สังวัตตันตุ โน อ้าว โยงเข้าบาตรกั๋นเด้อ ได้เตรียมกั๋นเด้อ คณะศรัทธาเฮา สาธุ โอกาสะ โอตานา ปิณฑิปาตัง ตานัง นิพพานาปัจจโย โหนตุ โน นิจจัง ตานา ปิณฑิปาตัง ตานัง นิพพานาปัจจโย โหนตุ โน นิจจัง โอตานา ปิณฑิปาตัง ตานัง นิพพานาปัจจโย โหนตุ โน นิจจัง อ้าว คณะศรัทธาได้ตั้งแถวเลยเด้อ เอา วันนี้คนมามากหน้าหลายต๋าเนาะ คณะศรัทธานี่เลยเนอะ เอา ตั้งแต่นี่เลย แล้วก็ตั้งแต่แม่น้อยนี่เนาะ เอา แม่น้อย ซื่อแม่น้อย แม่น้อยอยู่ในนี่ก็ได้เนาะ ในศาลานี่ก็ได้ ยาวไปพุ้นเลยเนาะ ตั้งแต่ป้อตันมาตางหน้านี้ มาตางหน้านี้ เออ เออ เอา เอา มาตางพี้มา เอา ป้ออาจ๋ารย์มาตางพี้ เอา เอายาวไปนี่เลยเน่อ อ้อมไป แล้วก็อ้อมมาข้างหลังเต็นท์นี่แหมกำ ศรัทธาตี้อยู่ตางปู๊นก็บ่เป๋นหยังเน่อ เดี๋ยวตุ๊เจ้าเปิ้นจะไปนี่ แล้วก็อ้อมมาหาตรงนี้เนาะ ศรัทธาก็ตั้งตรงนั้นเลยเน่อ อ้าว บัตรแรกเป๋นบัตรปัจจัยเน่อ คณะศรัทธาได้ร่วมทำบุญในก๋านสร้างเมรุเนาะ สร้างเมรุ สำหรับในเจ๊าวันนี้ หมายมีคณะศรัทธาได้มาร่วมทำบุญใส่บาตรกั๋นต๋อนเจ๊าทุกเจ๊าทุกเจ๊าไป วันพรุ่งนี้เป๋นเจ๊าสุดท้ายเน่อ ได้มาร่วมทำบุญใส่บาตรในวันออกกรรม กรรมก๋านเฮาได้เตรียมกระสอบไว้กำเน่อ เวลาข้าวสารอาหารแห้งนั้น ถ้าหากว่ามันเต๋มก็ได้ไห้ได้เทกั๋น ศรัทธาแม่บ้านเน่อ ถ้าหากว่าของขนมของแห้งเนาะ อาตมาภาพขอสักสองกระสอบเนาะ จะเอาไปแจกละอ่อนบนดอยตี้อำเภอแม่แจ่ม ทางพระครูวัดพร้าวหนุ่มเปิ้นขอมาเน่อ ถ้าเป๋นขนมของแห้ง ขอสักสองกระสอบ เตรียมไว้หื้อกำ ทางคณะสงฆ์ในอำเภอแม่แจ่มเปิ้นขอมา ขออาตมาภาพ อาตมาภาพก็ได้เตรียมของใจ๊ไว้พ่อง เป๋นกระติกน้ำฮ้อน เป๋นมาม่าพ่อง เป๋นหยังพ่อง ได้เตรียมเอาไว้ตี้วัด เป๋นสบู่สีฟัน ยาสีฟัน ได้เอาไปแจกละอ่อนบนดอย เปิ้นจะจัดงานวันเด็กในวันตี้ 13 นี่นะ พอดีทางท่านพระครูวัดพร้าวหนุ่ม เปิ้นได้ขอเนาะ เลขาเจ้าคณะอำเภอแม่แจ่มเนี่ย ได้เอาไปร่วมทำบุญกับเปิ้นไป อันนี้บอกแม่บ้านทางบ้านห้วยทางเน่อ คณะศรัทธาเฮา บัตรแรกนั้นเป๋นบัตรปัจจัยเน่อ คณะศรัทธาได้ร่วมทำบุญใส่บาตรกั๋นในก๋านสร้างเมรุ ยอดปัจจัยตี้ทางด้านกรรมก๋านทางด้านอาจ๋ารย์สมุชัยวัฒน์ตะกี้เนาะ ได้ประกาศ 270,000 เข้ากรรมมานี่ ท่านอาจ๋ารย์แจ้งนี่มืดทึกนะ เออ แต่เจ๊า ประเดี๋ยวนี้ได้ยินเสียงอันนั้นปัจจัย เปิ้นเอ่ยปัจจัย โห หน้าจื้นขึ้นมาเป่งลึงเลยนะ ประเดี๋ยวนี้จะเปลี่ยนจื้อละ จากแจ้งเป๋นเป่งลึงแล้วประเดี๋ยวนะ ได้ยอดปัจจัย 270,000 ป๋ายเนี่ย แหมน้อยเนี่ยขึ้น 300,000 ละ 300,000 นี่จะมีทุนแหมน้อยละ ราคาเมรุนี่ประมาณสัก 850,000 โอ้ นักเกเหมือนกั๋นนะ วัดพระธาตุดอยหล่อเปิ้นก็จะแป๋งเหมือนกั๋นนะ 1,050,000 นี่ก็หา ตี้ป่าจ๊า วัดป่าจ๊าบ้านดอยหล่อ 1,050,000 งบประมาณในก๋านสร้าง บ่าเดี่ยวนี้เจ้าอาวาสเปิ้นมีทุนอยู่แล้วเองนะ ทุนทั่วไปเน่อ ขอทางนั้นพ่อง ขอทางนี้พ่อง โครงก๋านเปิ้นมีนักเนาะ โยมหลักเปิ้นก็หื้อมาแล้วประมาณ 500,000 เนี่ยนะ ศรัทธาญาติโยมหันก่อ ได้ร่วมกั๋นคนแสนสองแสน แต่ละตี้ก็อาจจะบรรลุวัตถุประสงค์ไป คณะศรัทธาตี้ได้ทำบุญใส่บาตรแล้วก็มานั่งเก้าอี้กั๋นเน่อเนาะ นั่งเก้าอี้ก็ได้ นั่งโต๊ะก็ได้ เพราะว่าบางครั้งบางคราวนี่สุขภาพเนาะ สุขภาพของแต่ละท่านนี่นั่งยากนี่นะ คนเฒ่าก็โจมกั๋นมาเดี๋ยว เดี๋ยวนี้นั่งยากแล้วตุ๊เนี่ยนะ แข้งขาบ่ค่อยดีละ แต่ก็ยังมากั๋นอยู่เนาะ สถานตี้ป่าจ๊า บางคนบางท่านบ่ใค่มา เป๋นป่าจ๊าป่าเหี้ยว สถานีตำรวจ แล้วก็ป่าจ๊านี่คนเขาบ่ค่อยเข้านะ ถ้าเข้าไปสถานีตำรวจนี่ก็ โอ้ มันต้องเรื่องอย่างสักอย่างละ อันตี้ป่าจ๊าตี้จะเข้ามาต๋ายเต้านั้นนะ ตี้จะเข้ามานั่นน่ะ ถ้าบ่ต๋ายนี่บ่ได้เข้ามาละ อันนี้ อันตี้เข้ามานี่เข้ามาทำบุญเนาะ เข้ามาร่วมทำบุญในก๋านพัฒนาสุสานป่าจ๊า ป่าเหี้ยวตี้นี่เข้ากรรมแล้วประมาณสักสองครั้งนะ เนาะ เข้ากรรมแล้วประมาณสักสองครั้ง เมื่อก่อนนะ เปิ้นจะแป๋งเต็นท์อยู่ตางนี้ แป๋งเต็นท์อยู่ตางทิศตะวันออก เมื่อก่อนนั่นน่ะ แล้วได้เข้ากรรมกั๋น นอนมาประมาณสักสามคืนเนาะ ยังบ่มีกลิ่นรบกวนเตื้อ เมื่อก่อนนี้ โอ้โห ยาลมกาหมู่ มากู้เจ๊ากู้เจ๊า แต่เจ๊าสองเจ๊านี้บ่มีนะ ยาลมเปิ้นบ่ค่อยแฮงเต้าใด ยาลมกาหมู่ อันนี้เฮาอยู่ใต้นี่พอดีเนาะ เปิ้นก็ระงับกลิ่นของเปิ้นไว้ดีพอสมควร เอาละเนาะ เหลือบ่กี่ต๋นละ เป๋นกิจวัตรอย่างนึ่งตี้ในก๋านเข้ากรรม เฮาต้องมีก๋านทำบุญใส่บาตร แล้วประมาณวันตี้ 24 เถิงวันตี้ 27 พระภิกษุสงฆ์สามเณรของโรงเรียนวัดโขงขาวเน่อ อาจจะได้ไปรับอาหารบิณฑบาตตี้หน้าบ้านของท่าน จะเป๋นก๋านเข้าค่ายปฏิบัติธรรมของพระสงฆ์สามเณรโรงเรียนวัดโขงขาววิทยา จะได้เข้าค่ายตั้งแต่วันตี้ 23 เถิงวันตี้ 27 อาจจะได้ไปรับอาหารบิณฑบาตข้าวสารอาหารแห้งตี้หน้าบ้านหน้าจองของท่าน เป๋นสาย เป๋นสายไป เข้าตี้วัดดอนจื้น ในวันตี้ 23 เถิงวันตี้ 27 แล้วก็จะได้ออกรับอาหารบิณฑบาตต๋อนเจ๊านะเนาะ ประมาณสัก 6 โมงเกิ่ง หรือว่า 7 โมงเมื่อเจ๊า ตี้ตางสายอาจจะเป๋นสายบ้านดงป่าหวาย แล้วก็ปากตางสามัคคี บ้านดอยหล่ออย่างเงี้ย อย่างตี้ได้ประพฤติปฏิบัติมากู้ปี๋กู้ปี๋ไป แล้วอาจจะได้ขอเป๋นก๋าน เป๋นเจ้าภาพเลี้ยงอาหารภัตตาหารเพลแก่พระสงฆ์สามเณรตี้ได้ไปประพฤติวัตรปฏิบัติธรรมตี้นั้น เป๋นประจ๋ำกู้ปี๋ไป เป๋นของโรงเรียนเน่อ คณะศรัทธาตังหลาย ของโรงเรียนพระปริยัติธรรม หนึ่งปริยัติ แล้วก็หนึ่งอำเภอ แล้วประมาณเดือนเมษา ประจ๋ำปี๋ 2566 ปี๋นี้วัดดอนจื้นอาจจะได้จัดกิจกรรมบรรพชาสามเณรภาคฤดูร้อนประจ๋ำปี๋ 2566 ในเดือนเมษา ก็คงจะได้ปรึกษาหารือเกี่ยวกับคณะสงฆ์ในอำเภอดอยหล่อเขต ในตำบลดอยหล่อเขต 1 แล้วก็เขต 2 ตี้จะได้บรรพชาสามเณร บ่าเดี่ยวนี้มันมีน้อยลงเนาะ กิจกรรมต่างๆ ก็อาจจะมีอยู่ เอาละเนาะ เจ๊านี้ก็คงจะได้เถิงเวลาแล้วตี้เฮาจะได้ไหว้พระรับศีลสมาทานศีลเนาะ ขออาราธนานิมนต์ท่านพระครูอภิวัฒน์วิกรม เจ้าอาวาสวัดปากทางเจริญได้ขึ้นแท่นอาสน์สงฆ์ครับ ขอเรียนเจิญเจริญปอน ท่านป้อครูชัย ทองขัน บ้านหนองผ้าขาว ได้จุดเทียนบูชาพระรัตนตรัย ขอป้ออาจ๋ารย์เฮาได้จุดเทียนชนวนเนาะ คณะศรัทธาเฮาได้พนมมือกั๋นเน่อ ได้น้อมจิตน้อมใจ๋ ได้ตั้งอกตั้งใจ๋ ได้บูชาพระรัตนตรัย ในขณะนี้ป้อครูชัยนั้นได้ก่ำลังจุดเทียนธูปบูชาพระรัตนตรัย ได้พนมมือตั้งจิตตั้งใจ๋กั๋นในเจ๊านี้ เดี๋ยวเงียบ เดี๋ยวก็จะดับไปเนาะ ต๋อนนี้ได้เถิงเวลาแล้วตี้เฮาจะได้ทำจิตทำใจ๋ ได้บูชาพระรัตนตรัย ป้ออาจ๋ารย์ทุกสิ่งทุกอย่างพร้อมแล้ว คณะศรัทธาเฮาได้กล่าวกำบูชาพระรัตนตรัยพร้อมกั๋นเด้อ ขอเรียนเจิญคณะศรัทธาทุกท่านกล่าวกำบูชาพระรัตนตรัย ไหว้พระรับศีลโดยพร้อมกั๋นนะครับเด้อ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง ถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 ได้เกณฑ์ขันศีลเต๊อะกะ เฮียตี๋มา พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ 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 อ้าว เจิญคณะศรัทธาเฮากล่าวกำถวายพร้อมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาทัสสะ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหันตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ซึ่งภัตตาหาร พร้อมทั้งของอันเป็นบริวารทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับ ซึ่งภัตตาหาร พร้อมทั้งของบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าทั้งหลาย สิ้นกาลนานเทอญ สาธุ อ้าว เดี๋ยวส่งได้อุปโลกน์ ยัคเค ภันเต สังโฆ ชานันตุ ขอพระสงฆ์ทั้งปวงจงฟังคำข้าพเจ้า บัดนี้มีทายกทายิกาผู้มีจิตศรัทธาได้น้อมนำมาซึ่งภัตตาหาร อันว่าภัตตาหารนี้ย่อมมีอานิสงส์อันยิ่งใหญ่ จำได้จำเพาะเจาะจงว่าเป็นของพระภิกษุรูปหนึ่งรูปใดก็หามิได้ มีพระบรมพุทธานุญาตไว้ว่าหื้อแจกกั๋นต๋ามตี้มาเถิง ฉะนั้น บัดนี้ข้าพเจ้าจะสมมุติต๋นเป๋นผู้แจกของสงฆ์ พระสงฆ์จะเห็นสมควรหรือบ่เห็นสมควร ถ้าเห็นว่าบ่เป๋นก๋านสมควร จงทักท้วงขึ้นในท่ามกลางระหว่างสงฆ์ ถ้าเห็นว่าเป๋นก๋านสมควรแล้ว จงเป๋นผู้นิ่งอยู่ บัดนี้พระสงฆ์ทั้งปวงนิ่งอยู่ ข้าพเจ้าจักฮู้ได้ว่าเป๋นก๋านสมควรแล้ว จะได้ทำก๋านแจกของสงฆ์ในกาละบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะยัง ปัถมะภาโค มหาเถระสะ ปาปูนันติ ส่วนตี้นึ่ง ย่อมเถิงแก่พระเถระผู้ใหญ่ ผู้มีอายุพรรษาสูงเหนือกว่าข้าพเจ้า อวเสสา อัมหากัง สมเณรานัง อุบาสก อุบาสิกานัง สัพพะสัตตานัง ปาปูนันติ ส่วนตี้เหลือจากพระเถระผู้ใหญ่ก็ย่อมเถิงแก่ข้าพเจ้าจ๋นเถิงสามเณรรูปสุดท้าย ตี้เหลือจากสามเณรรูปสุดท้ายก็ย่อมเถิงแก่อุบาสก อุบาสิกา คณะศรัทธาญาติโยมตังหลาย ตี้เหลือจากคณะศรัทธาญาติโยมตังหลายก็ย่อมเถิงแก่สรรพสัตว์ตังหลาย ขอหื้อทุกรูปทุกท่าน ได้ฉันได้บริโภคกั๋นต๋ามอัตภาพตี้มาเถิงนี้ด้วยเทอญ สังโฆ รุจจติ สังโฆ รุจจติ สังโฆ รุจจติ ก่อนตี้จะได้ ขอกราบอาราธนานิมนต์ท่านพระครูอภิวัฒน์ วิกรม ได้กล่าวสโมนียคาถา ก็จะได้บอกกล่าวปัจจัยตี้คณะศรัทธาได้ร่วมทำบุญใส่บาตรกั๋นในต๋อนเจ๊าวันนี้ ยอดปัจจัยคณะศรัทธาได้ใส่บาตรกั๋นต๋อนเจ๊านี้ วันตี้ 11 มกรา 2566 ยอดปัจจัย 2,937 บาท คณะศรัทธาสาธุพร้อมกั๋นเด้อ สาธุ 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 ลำดับต่อไป ขอท่านพระครูได้กล่าวสโมนียคาถาเล็กๆ น้อยๆ ตอบแทนก้อนข้าวก้อนน้ำของคณะศรัทธา ขอกราบนิมนต์ครับ ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ ขอถวายความเคารพครูบาอาจ๋ารย์ พระสงฆ์มหาเถระ พระเถรานุเถระทุกรูป อันมีท่านพระครูสุเมธธรรมเสวี อันเป๋นประธานสงฆ์ในก๋านประพฤติปฏิบัติธรรมเข้าโสสนกรรม ณ สถานตี้แห่งนี้ ตลอดจ๋นเถิงพระเจ้าพระสงฆ์ พระมหาเถระทุกรูป ภิกษุสามเณรตังหลายทุกท่าน เจริญปอนญาติโยมต้านสาธุชนต้านตังหลาย อันมีป้อกำนันบุญทรัพย์ปัญญาเป๋นต้นเป๋นประธาน และปี้น้องศรัทธาญาติโยมตี้มาร่วมใส่บาตรในเจ๊านี้ทุกคน เอามือลงได้ ขอโอกาสเวลาปอสมควรบ่เมินเต้าใด ต๋ามตี้โฆษกได้ประกาศบอกไว้ว่า ก๋านได้หื้อสัมโมทนียกถา หื้อธรรมะกับศรัทธานั้น ก็เสมือนเป๋นเครื่องตอบแทน หื้อศรัทธาตังหลายได้นำไปพิจารณา คนเฮานั้นมีบ้านอยู่สามหลัง หลังตี้นึ่งเป๋นบ้านตี้เฮาอาศัย บ้านหลังตี้สอง บ้านตี้เฮาไปฮักษา และบ้านหลังตี้สามคือบ้านหลังตี้เขาปาเฮาไป เฮานั่งตี้นี่นี่ คือเฮาปาตั๋วเก่าเฮามา ถ้าเฮาอยู่ตี้บ้านเปิ้นก็จะว่า ไปก่อ ถ้าเฮาอยู่ตี้นี่เฮาก็ว่า มาก่อ บ้านหลังตี้นึ่ง บ้านตี้เฮาอยู่อาศัยก็คือบ้านของเฮา บ้านของเฮาตี้เฮาแป๋ง เฮาสร้าง เก็บสตุ้งสตางค์แป๋งต๋ามฐานะของต๋น เป๋นตี้ หลบแดดหลบฝน เป๋นตี้อยู่ตี้อาศัย เมื่อมันลุ เฮาก็ต้องซ่อมแซมบ้านหลังนี้ เปิ้นอุปมาว่าตั๋วของเฮานั้นเหมือนเรือนร่าง เรือนร่างก็คือร่างกาย แหมมันก็ลุ ร่างกายนี้ ก่อนตี้มันจะลุ เฮาก็ซ่อมแซมมัน ดูแลใจ๋ใส่มัน บำรุงมัน มันเก่าก็แป๋งหื้อมันใหม่ ย้อม นะ ปรับปรุงดูแลใจ๋ใส่ หื้อมันดีมันงาม ฮักมัน นะ อันร่างกายเฮานี้ แล้วก็บ้านตี้เฮาอาศัย ตั๋วนี้ต่อไปมันก็เปลี่ยนไป แหมเมินเฮาก็อยู่เมินไปเมินไป เฒ่าแก่ไปแล้ว เมื่อหนุ่มเมื่อก่ำนี่ เฮาวาดฝัน โอ้ แป๋งบ้านสักสองจั๊น นะ แป๋งสักสี่ห้าห้อง เมื่อแต่งงานใหม่ๆ นี่ก็วางแผนครอบครัว มีลูกสักสองสามคน ห้องนั้นหื้อคนนั้น ห้องนี้คนนี้ อยู่เมินไปเมินไป เฮาเองก็แก่เฒ่า หัวเข่าเฮาก็บ่ดี บ้านหลังนี้จากตี้เฮาเกยขึ้นจั๊นบน จั๊นบนก็ตี้หื้อลูกหื้อหลานอยู่ มันก็บ่อยู่ละ เขาใหญ่มาเขาก็ไปตี้อื่น เฮาก็ส่งเขาฮ่ำเขาเฮียน ห้องนั้นก็ปิดไว้เหีย ก๋ายเป๋นห้องเก็บของ ต่อไปสองคนนี่ก็ขึ้นบ่ไหวละ หัวเข่าบ่ไหวละ ก็อยู่กั๋นจั๊นลุ่ม เมินไปเมินไปก็เหลือสองเฒ่า เมินไปเมินไป บ่าคนใดคนนึ่งก็ต้องจากกั๋น ก็เหลือก้าเฮา ฉะนั้นญาติโยมต้านตังหลาย บ้านตี้เฮาอยู่อาศัยเนี่ย นานไปเมื่อเฮาจากโลกไปแล้ว มันก็เป๋นสมบัติของคนอื่น เป๋นสมบัติของลูกของหลาน นะ ลูกหลานไปอยู่ไก๋ เขามีหน้าตี้ก๋านงาน เขามีกิจก๋านงานหน้าตี้อยู่ไก๋ เขามั่งมี เขาคงปิ๊กมา บ้านนั้นก็เป๋นบ้านสุดไป ในตี้สุดก็เป๋นร้างหมด เสี้ยงจูบเสี้ยงเจ๊น อันนี้บ้านตี้เฮาอาศัย นะ เฮาได้ผ่อได้ดูแลก็ขณะตี้เฮามีชีวิตอยู่เต้าอั้นนะ ได้กวดผ่อได้ดูแล เมื่อหนุ่มนี่เตียวค่อยหมดอะ เฒ่าแก่มา เตียวบ่ค่อยบ้าน เมินไปเมินไปเอาก้นถูแต่หมู่เติ๋นนั่นนะ เป๋นอย่างนั้น อันนี้บ้านหลังแรกตี้เฮาอาศัย บ้านหลังตี้สองตี้เฮาไปฮักษาคือโฮงยา บางทีเฮานอนโฮงยานี่เมินเหลือนอนบ้าน อย่างวันนี้นี่ ปากตางเจริญนี่หมอเปิ้นนัดตรวจตึงบ้านเลย เฮาก็โดนเหมือนกั๋นอะ หมอโทรมาตะกี้ อาจ๋ารย์มาเจาะเลือดเน่อ 6 โมงเกิ่ง ไอ้ยา นี่หยัง ราดหน้าอยู่ในต๊องนี่สองถ้วย ไปได้เจาะได้เจือด บ่ได้แล้วหมอ ยกเลิกไปก่อน บ้านหลังตี้สองก็คือโฮงยา โฮงยานี่เป๋นบ้านหลังตี้สอง ตี้เฮาจะต้องอยู่ ต้องอาศัย มันก็ต้องเปิ้งอะ หมอตี้สุดอะ นะ อโรคยาปรมาลาภา ความบ่มีโรคนี่มันแน่นอนตี้สุด มันเป๋นลาภอันประเสริฐ เฮามีโรคภัยไข้เจ็บนี่ อู้ ผ่ออะหยังมันสดใสไปหมดเลย แต่ถ้าเฮาลองมีโรคภัยไข้เจ็บนี่ โอ้ มันตึงอะหยังหดหู่ มันตึงหลงเหลง มันตึงใค่ไปไหน มันตึงใค่กิ๋นใค่ตาน ตึงมันหยัง แต่ถ้าเฮาลองบ่มีโรคภัยไข้เจ็บ เฮาดูแลรักษาร่างก๋าย ก็เป๋นบ้านหลังตี้สองคือโฮงยา เมื่อเปิ้นมีก๋านเป่าประกาศ บริจาคโฮงยา บริจาคเลือดกา อนามัย เปิ้นตอดผ้าป่าอะหยังกา กาชาดกาหยังกา อย่างต่างๆ ตี้เป๋นก๋านกุศลเกี่ยวกับโฮงยาเนี่ย เฮาก็ควรจะทำ หาเวลาแบ่งโอกาส บ้านหลังตี้สามนี่สำคัญตี้สุด บ้านหลังตี้เขาปาเฮาไปคือบ้านหลังเนี้ย เฮาอยากมาก่อ เฮาก็บ่อยากมา แต่ตี้สุดต้องมา ต้องมาทุกคน เฮาบ่ใค่มา เขาก็ลากเฮามานี่ เจื้อกเส้นเต้าขาเต็นท์นี่ลากกั๋นมา สองเส้นสามเส้น เอิ้นกั๋นมาลากตวยนะ ลากบ่แป๊กอะ ตุ๊เจ้ามาลากจ้วยตวยนี่ บ้านหลังนี้คือบ้านหลังสุดท้ายนะ ทีนี้ เมื่อเฮากึ๊ดเถิงบ้านหลังสุดท้ายนี่ เฮามาจ้วยกั๋นแป๋ง มาจ้วยกั๋นแป๋ง บ้านหลังแรกมันเป๋นของเฮา ของใผของมันอะ สองหลัง อันนั้นเป๋นของสาธารณะ โฮงยาก้า ป่าเหี้ยวก้า เนี่ย มันบ่ใจ้ของใผคนใดคนนึ่ง เป๋นของทุกคน ย้อนหลังไปเมื่อ 17-18 ปี๋ก่อนนั้น บ้านห้วยทังนี่ เฮามาเข้ากรรมนี่เตื้อนึ่ง หลายท่านตี้เกยมาก็พอจะจ๋ำได้ เปิ้นเขียนติดศาลานั้นว่าปี๋ 40 ตี้จริงบ่ใจ้นะ ปี๋ 48 ย้อนหลังไป 18 ปี๋ ถ้าเป๋นละอ่อนบ่าเดี่ยวมันใหญ่ละ เป๋นบ่าวเป๋นสาวละ ญาติโยมเขามาทำอันนี้ ทำเปื้อหยัง ทำเปื้อหื้อละอ่อนเขาผ่อ แป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน เยียะหื้อเขาหัน ครูบาอาจ๋ารย์เปิ้นมาทำวัตรสวดมนต์โยโกฮ้อง บางต๋นนี่ โอ้ ภารกิจเปิ้นนัก ภารกิจก๋านงานศาสนกิจ เพราะหยังตุ๊เจ้ามันศาสนกิจเปิ้นนัก มันอิดตุ๊เจ้าเพราะหยัง ก็ตั๋วเลือกมันน้อย ตุ๊เจ้ามันน้อย ก๋านมันนัก บางทีวันเดียวนี่มันตรงกั๋นสามงานเนี่ย ตุ๊เจ้าหลวงก็ลำบาก แต่เปิ้นมาสละเวลามาสวดมนต์โยโกฮ้องหื้อกับปี้น้องศรัทธาญาติโยมได้ 3-4 วันเนี่ย ก็ถือว่าเป๋นบุญมากมาย ฉะนั้นญาติโยมบ่ได้มาก็พยายาม พยายามมา บ่ได้มาเมื่อวันก็มาเมื่อคืน เถิงบ่ได้มาก็ฝากฮอม ถ้าเมื่อเปิ้นแป๋งแล้ว เปิ้นเข้ากรรมแล้วนี่ เฮาจะไปทำหยังแหม มันก็บ่ได้ทำละ เพราะเปิ้นแล้วไปแล้ว หมดโอกาส อันเนี้ยบ้านหลังสุดท้าย หื้อเฮาจ้วยกั๋นนะ อันนี้ปี๋ 2566 เฮาตี๋เป๋นปี๋นึ่งเนี่ย มีอยู่ 365 วัน วันนี้วันตี้ 11 เนี่ย เฮาเหลือเวลาแหมเพียง 354 วันเท่านั้น ลองบวกเถอะ ปี๋นึ่ง 365 วันเนี่ย วันนี้วันตี้ 11 เฮาเหลือเวลาปี๋ 66 นี่แหม 354 วันเท่านั้น แล้วเฮาจะมั่นใจ๋ก่อว่าจะได้หันตะวันวันพูก บ่แน่เลย บ่แน่ ฉะนั้นเมื่อมีโอกาสดี หยังก็ดีหมด สถานตี้ครูบาอาจ๋ารย์เปิ้นเปิดโอกาสหื้อมาทำบุญ ทำเหียนะ เพราะเวลามันเลื่อนไปเรื่อยๆ เรื่อยๆ หลับวันนี้พูกก็ตื่น ก็เดี๋ยวก็ค่ำ หลับเดี๋ยวก็ตื่น พูกก็ค่ำ มันเป๋นอย่างอั้นติ๊กๆ มันบ่ใจ้รอถ้านะ มันบ่ใจ้ถ้าว่า โอ้ ถ้าไว้หั้นก่อน ถามว่าเฮาหลับแล้วสังขารมันหยุดตวย มันบ่หยุดนะ สังขารเฮาล่วงไปติ๊กๆ เนี่ย บ่ใจ้ว่าเฮาจะหลับแล้วมันหยุดทุกอย่าง มันบ่หยุดนะ มันล่วงโรยไปเรื่อยๆ อีกนานไปต่อไปตางหน้า อันก๋ายนี้ ร่างก๋ายตั๋วนี้ มันเป๋นเพียงต้อนไม้ต้อนฟืนอันเขาทิ้งเสียแล้ว ทิ้งเสียแล้วคือทิ้งไว้ตรงนี้ เฮามาผ่อเมรุเก่าเมื่อ 18 ปี๋ก่อนตี้ต้านก่อสร้าง ไปผ่อขี้เถ้าหั้นลอเนี่ย ก๋องอยู่หั้น กี่ศพแล้ว อยู่กั๋นหั้น ไปแยงพอดอก เนี่ย ญาติโยมตังหลาย แล้วเฮาจะเอาหยังเป๋นสมบัติติดตั๋วเฮาไป นั่นก็คือบุญกุศลตี้เฮาทุกคนจะทำ เถิงแม้ว่ามันบ่หันเป๋นตั๋วเป๋นตี๋น อันตี้เขาว่าน่ะ บาปมันมา บุญมามงมง เถิงแม้มันบ่หันอย่างอั้น แต่มันก็ได้ความสบายใจ๋ เมื่อเมรุนี้สร้างสำเร็จแล้วก็เป๋นอนุสรณ์ของความสมานสามัคคี เฮาได้ฮอมกับเปิ้นเหียสัก 100 200 อย่างน้อยแต่ละเจ๊าละเจ๊าอะ เฮาใส่บาตรเจ๊าไหน 20 20 20 ห้าเจ๊า 5 วัน เฮาก็ได้ตาน 100 ปี๋นึ่งนี่เฮากิ๋นนักเหลือนั้นกั๋น ลองแยงเปิ้นเถอะ เฮากิ๋นนักเหลือนั้น ฉะนั้นญาติโยมตังหลายก็ได้ทำบุญ ใก้จะเข้าเส้นชัยแล้วเนาะ ก็ทำ เฮ่งประพฤติปฏิบัติ จักจวนกั๋นมาประกอบบุญกุศล ครูบาอาจ๋ารย์แถมวันพูกเปิ้นก็แยกย้ายกั๋นไปแต่ละวัดแต่ละวาแล้ว หาโอกาสยาก ต่อไปเฮาบ่แน่ ปี๋หน้านี่ก็เป๋นอดีตเหมือนกั๋น ทุกคนอะ อาตมาเขาตุ๊เจ้าแต่ละต๋น ขอโต้ษนะ จะเป๋นอดีตทุกต๋น นั่งอู้อาจ๋ารย์สมชาย ธรรมทินโนตะกี้ กึ๊ดเถิงสมัยครูบาดำเขา กึ๊ดเถิงสมัยต๋นนั้นต๋นนี้ อู้เถิงต๋นเฒ่าต๋นแก่ก็บ่ใค่มีแล้วเนาะ แต่ตุ๊ปี้ ต่อไปตุ๊ปี้เขาน่ะก็จะมาเป๋นตุ๊ลุงของผมเขาเนี่ย แล้วต่อไปแหม 50 ปี๋ คน 2,500 นี่จะเขียมไปติ๊กๆ อะ เผลอๆ บ่มีสักคนนะต้าน แหม 50 ปี๋นี่ คนรุ่น 2,500 นี่ อย่างนั้นจริงๆ แต่ละคนก็จะเป๋นอดีต อดีต อดีต อาตมาก็จะเป๋นอดีต ป้อกำนันก็จะเป๋นอดีตเนี่ย ทุกคนอะ แต่ก่อนจะไปเถิงตี้เป๋นอดีตนั่นน่ะ ตั๋วปัจจุบันเนี่ย เฮาจะทำจาใด นั่นก็คือทำคุณงาม ทำดี ทำบุญ ทำกุศล เป๋นอนุสาวรีย์ความดีตั้งไว้ นึกเถิงเมื่อใดก็ม่วนใจ๋ อุ่นใจ๋นะ เอาละ พอสมควรแก่เวลา บุญกุศลตี้ญาติโยมตังหลายได้เสียสละเวลามาใส่บาตรทำบุญในเจ๊านี้ ก็ขอหื้อเป๋นพละอานิสงส์ ก้ำจูอุดหนุนหื้อศรัทธาญาติโยมทุกท่านทุกคนจงประสบแต่อายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง สาธุ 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 ให้ปอนเลยครับ เอาปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุวัฑฒะโก ธะนะวัฑฒะโก สิริ วัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑ ฒะโก โหนตุ สัพพะทา ทุกขะโรคะภะยา เวรา โสกา สันตุ จุปัททะวา อะเนกา อัน ตะรา ยาปิ วินัสสันตุ จะ เตชะสา ชะยะสิท ธิ ธะ นัง ลาภัง โสตถิง ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี วันตุ เต ภะวันตุ สัพพะมังคะลัง รักขั ตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวัน ตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ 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 เอา ก่อนตี้เฮาจะได้หยาดน้ำแผ่เมตต๋า ขอเจิญคณะศรัทธาเฮานั่งสงบสักกำเน่อ There's one team landing with us. Where they stay? They stay low. We land this side, this side, get the bell loot. ปัจจะโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิปา โย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิปานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุณันตุ พุทโธ เย เทวะ อัสมิง ฐาเน อธิกะตา ทีฆายุตา สะทา โหนตุ สัพพะสัตตา นัง สุขี อัตตานัง ปะริหะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญ จันตุ สัพพะสัม ปะตินัง สะมิชฌันตุ โว กาเยนะ วาจานะ วะ เจตสะวา พุทเธ กุปะมัง กะมะตัง มะยายัง พุทโธ หันตุ อาจยันตัง กาลันตะเร สังวะริตุง วะ พุทเธ กาเยนะ วาจานะ วะ เจตสะวา ธัมเม กุปะมัง กะมะตัง มะยายัง ธัมโม ปะฏิกัณหันตุ อาจยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม กาเยนะ วะ เจตสะวา สังเฆ กุปะมัง กะมะตัง มะยายัง สังโฆ ปะฏิกัณหันตุ อาจยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ I go fake, I go fake, I go fake. มะยัง ภันเต คัจฉามะ Coming up. พะหุติจามะยัง พะหุการะนิยา Get the hell out of ยะ สะถานิ ตุมเห กะละมัญญะถะ ต้านตังหลาย จงไปประกอบก๋านงานต๋ามกาละสมควรเหมาะสมของทุกท่านเต๊อะ อายุ วัณโณ สุขัง พะลัง สาธุ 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 จบพิธีในเจ๊านี้เน่อ วันพูกนี้วันออกกรรม ได้มาทำบุญใส่บาตรกั๋นเน่อ ในเจ๊าสุดท้ายวันพูกนี้เน่อ ขอป้อกำนันได้กล่าวขอบคุณคณะศรัทธาได้มาร่วมทำบุญกั๋นเน่อ That one. Get two, get two, get two. I see two heartbeats for sure. One's close left, ครับ third. ก็ขอกราบนมัสการนะครับ พระคุณเจ้าทุกรูปนะครับ ครับ ก็ขอสวัสดีกับพ่อแม่พี่น้อง นักศีลนักบุญทุกคนทุกท่านตวยนะครับ ตี้มาร่วมในการทำบุญตักบาตรข้าวสารอาหารแห้งในเจ๊าวันนี้นะครับ ครับ ก็ซึ่งคืนนี้นะครับ ก็จะเป๋นคืนสุดท้ายแล้วนะครับ ก็ขอบอกเอิ้นเจิญจวนกับพ่อแม่พี่น้องคณะศรัทธานักศีลนักบุญ ตี้จะร่วมกั๋นมาเป๋นเจ้าภาพกัณฑ์เทศน์ในคืนนี้นะครับ ครับ ก็ซึ่งในคืนนี้นะครับ ก็จะมีคุณนเรศ ธำรงทิพยคุณนะครับ ผู้ช่วยรัฐมนตรีประจำสำนักนายกรัฐมนตรีนะครับ ร่วมกับตางชมรมกำนันผู้ใหญ่บ้านตำบลดอยหล่อนะครับ จะมาร่วมเป๋นเจ้าภาพกัณฑ์เทศน์ในค่ำคืนนี้ตวยนะครับ ครับ แล้วก็วันพูกนะครับ วันพูกก็จะเป๋นวันออกกรรมนะครับ ก็ใส่บาตรต๋อนเจ๊านะครับ วันพูก ครับ ก็วันพูกนะครับ ก็ต้องขอบอกหื้อกับคณะศรัทธาพ่อแม่พี่น้องนะครับ บ้านห้วยถังเฮาทุกหลังคาเฮือนนะครับ ตี้เฮาจะตั้งต้นผ้าป่านะครับ ตั้งต้นผ้าป่ามาถวายวันพูก ก็ต้องมาวันพูกเมื่อเจ๊าก่อนหงายทั้งหมดเลยนะครับ เพราะว่าต้นผ้าป่าเฮาจะถวายตาน รับศีลรับปอนร่วมกับในการทำบุญตักบาตรเจ๊าของวันพูกนี้เลยนะครับ ครับ อันนี้ก็ขอบอกหื้อกับคณะศรัทธาเฮานะครับ ฝากบอกต่อกั๋น ต้นผ้าป่าตี้เฮาจะมาตอดถวายในเจ๊าวันพูกนะครับ ก็ขอหื้อมาเมื่อเจ๊าก่อนหงายทั้งหมดเลยนะครับ ครับ ก็ส่วนต้นผ้าป่าของตังป้อกำนันสุทิน สุรินทะนะครับ พร้อมกับครอบครัว แล้วก็ต้นผ้าป่าของป้อกำนันพรชัย กิ่วแลนะครับ พร้อมกับครอบครัวลูกหลานญาติพี่น้องนะครับ ตลอดเถิงของผมตวยตี้จะมาตอดถวายในเจ๊าวันพูกนี้นะครับ ก็เจ๊าก่อนหงายก็ต้องมาทั้งหมดเลยนะครับ ครับ ก็เจ๊าวันนี้ก็ต้องขอขอบคุณกับพ่อแม่พี่น้อง นักศีลนักบุญทุกคนทุกท่านตวยนะครับ ครับ ขอบคุณครับผม เจิญกิ๋น ร่วมกิ๋นข้าวตวยนะครับเนาะ แล้วก็พี่น้องคณะศรัทธานะครับ นักศีลนักบุญนะครับ ร่วมกิ๋นข้าวงายตวยกั๋นตวยเน่อ เจิญนะครับเนาะ ตี้ตังเจ้าหน้าที่กรรมการได้จัดเตรียมโต๊ะไว้นะครับ เรียนเชิญทุกคนนะครับ ร่วมเจิญกิ๋นข้าวงายตวยกั๋นนะครับ เจิญตั้งมาโต๊ะก่อน ก็เดี๋ยวแม่บ้านจะเสิร์ฟแล้วนะครับเนาะ เจิญกิ๋นข้าวงายตวยกั๋นก่อนนะครับ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์